يجنبون نعمدي بسدها مبتيا ها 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 ها
Thank you.
I'm going to change the
పరమానంద స్వామి తీసుకుంటున్నటువంటి ఉన్నతమైనటువంటి నిర్ణయం ఈ ఆశ్రమాన్ని జీయర్ స్వామి చేతున్నట్టుగా జీయర్ స్వామి శక్తిలో పెట్టడం అనేటువంటిది ఆయన తీసుకున్నటువంటి మహోన్నతమైనటువంటి నిర్ణయం. అందులో భాగంగా ఈరోజు ఇది ఆయన చేతిలోకి వెళ్ళింది కాబట్టి ఎంతో చరిత్ర కలిగినటువంటిది మరింత మహిళకి నోచుకునేటువంటి పరిస్థితి. వ్యక్తి ఈరోజు ఒక శక్తిగా మారి సాధారణంగా స్వాముల వారితో నేను సామాన్యుడినైనా ఆయన చేసినటువంటి పనులు అసామాన్యుని కనిపిస్తాయి. ఒక్క నిమిషమే కదా ఆడవాళ్ళే అట్లా చేస్తే ఎట్లాగా ప్రసాద్ ఇచ్చి ఆయన ఏం కాదు అడ్డుపట్టుకోనా చెయ్యి ఇప్పుడు ఇట్లా స్ట్రాంగ్ గా చెప్తారు ఆ కాదు కట్టడానికి దానికోసం వద్దాం కాదు దానికోసం అద్భుతం పాతింది మెట్లు పైకి మెట్లు నీళ్ళు ఇట్లా వస్తారా ఇట్లా కొద్దిగా పక్కన పెట్టాం పుల్ ఇది పుల్కెన్ ఇది.